తాత తాత నాకు ఒక కథ చెప్పవా? నిద్ర రావడం లేదు తాత. ఏం చెప్పును? నీ కథ చెప్పు తాత. నువ్వెన్నో చూసుంటావు కదా, వాటి గురించి చెప్పు. సరే అయితే విను. చెట్లు నాటడం పర్యావరణానికి మంచిది. అందుకే అశోకుడు ఏం చేశాడు? చెట్లు నాటించను. అశోకుడు చెట్లను నాటించను, అశోకుడు చెట్లను నాటించను, అశోకుడు చెట్లను నాటించను. నాన్న నాన్న త్వరగా రా నాన్న. ఇక్కడ తవ్వు. మళ్ళీ బడికిపోయేవారు నువ్వు? వెళ్ళకూడదని చెప్పానుగా. వెళ్ళండిలే. అలా నా పుట్టుక మొదలైంది. గంగి గోపాలు గంగి గోపాలు గరిటెడైనా చాలు గరిటెడైనా చాలు గంగి గోపాలు గంగి గోపాలు గరిటెడైనా చాలు గరిటెడైనా చాలు. నీళ్ళందరూ కూడా చదువుకుని ఇక్కడ పని కూడా చేస్తాడరా. ఈ మనుషుల గురించి నీకేం తెలుసో చెప్పు తాత. వీళ్ళు ఎందుకని కలిసి ఉండడం లేదు? మనుషుల్లో రెండు రకాలరా, బలవంతుడు బలహీనుడు. బలవంతుడి నుంచి బలహీన్ని కాపాడడానికి పుట్టినవే ఈ మానవ హక్కులు. కండబలం, డబ్బు బలం, కులబలంతో మనిషి ఇంకో మనిషిని బానిసగా చేసుకుంటూ హింసతో తన జాతిని తానే చంపుకుంటున్నాడు రా. నా కళ్ళ ముందే రెండో ప్రపంచ యుద్ధం కూడా చూశాను. స్వాతంత్రం వచ్చిన తర్వాత మత గొడవలు ఎన్నో చూశాను రా. మత పిచ్చిలో పడి మూఢనమ్మకాలతో తమ పిల్లలను తామే చంపుకుని తల్లిదండ్రులే చూశాను. నీ మొదటి కూతురు జాతకం ప్రకారం నీ వంశానికి కీడు ఉంది నాయన. అవునా స్వామి, మరి దీనికి పరిష్కారం లేదా? ఒక్క మార్గం మాత్రమే ఉంది. నీ కూతుర్ని బలి ఇవ్వాలి. ఎక్కువ ఆలోచించకు నాయన. ఈ ఒక్క బలితో నీ వంశానికి పట్టిన కీడు పోతుంది. రేపు వేకువజామునే పాపను తీసుకుని పొలిమేర దగ్గర ఉన్న చెట్టు దగ్గరికి రా. నాన్న ఎక్కడికి వెళ్తున్నావు? నాన్న అమ్మా. దీనమ్మ చెట్టు ఏంట్రా బాబు, ఎంత ఉంది? ఎన్ని సంవత్సరాల నుంచి ఉందంటావు? ఒక 100 సంవత్సరాలు ఉండి ఉంటుంది. సరేగానే అమ్మాయి వస్తుంది చూడు. పేరేంటి? ఫ్లవర్ ఉన్నాడా? ఉన్నా పర్లేదులే. ఈ మనుషులందరూ ఎంతేనా తాత? ఒక్కరు కూడా? ఒక్కరు తప్ప. నీళ్ళందరూ కూడా చదువుకుని ఇక్కడ పని కూడా చేస్తాడరా. అతనికి సుమారు 19 సంవత్సరాలు ఉంటాయి. ఎవరు తాత ఆయన? పేరు సీతారామరాజు. వాడికి చదివే హక్కు ఉంది, నీకు కొట్టే హక్కు లేదు. కులం కులం అని ఎందుకు అరుస్తున్నావు? నువ్వు చచ్చిన తర్వాత నీ శవాన్ని కాటికి పంపాలన్నా 4 కులాల వాళ్ళు ఉంటేనే కానీ అవదు. ఇక్కడ ఉన్నావు నాన్న, ఇంకెవరు లేరా? నాతో వస్తావా?